శ్రీ గురుభ్యో నమ. శ్రీమతే రామానుజాయ నమ. ఈరోజు మంచి మాటగా ఏమిటో విందామండి. ఒక దొంగ దొంగతనానికి పోతూ దేవుడికి ఈ విధంగా దండం పెడుతున్నాడు. ఓ దేవుడా, నేను దొంగతనానికి పోతున్నాను, పోలీసులకి దొరకకుండా నేను దొంగతనం చేసి రావాలని దీవించు స్వామి అని దొంగతనం చేస్తూ దొంగ పోలీసులకు పట్టుబడిపోయాడు. మళ్ళీ దొంగ మనసులో దేవుడిని ఈ విధంగా ప్రార్థించాడు. ఓ దేవుడా, పోలీసులకు దొరికాను, కానీ లాఠీ దెబ్బలు పడకుండా నీవే కాపాడాలి. లాఠీతో పోలీసులు చావబాదారు దొంగని. మళ్ళీ దొంగ ఈ విధంగా మనసులో దేవుడిని ప్రాధేయపడుతున్నాడు. పోనీలే, పోలీసులు కొడితే కొట్టారు, శిక్ష పడకుండా చేయమని అడిగాడు. కానీ దొంగకి శిక్ష పడింది. 6 నెలల జైలు శిక్ష పడింది. మళ్ళీ దొంగ మనసులో దేవుడిని ఇలా కోరుకున్నాడు. ఓ దేవుడా, శిక్ష వేస్తే వేసావు, కానీ జరిమానా విధించకుండా చెయ్యి. అసలే డబ్బులు లేవు, ఉంటే దొంగతనం ఎందుకు చేస్తాను అని దుఃఖంతో దేవుడిని వేడుకున్నాడు. జడ్జి దొంగకు 10,000 రూపాయల జరిమానా కూడా విధించాడు. మరి దేవుణ్ణి ఇన్నిసార్లు ప్రార్థించినా జరిగేవి జరిగిపోతున్నాయి, ఒకదాని తర్వాత ఒకటి. ఈ మాత్రం దానికి భగవంతుణ్ణి అడుగడుగునా వేడుకున్నా జరిగేది ఎవరు తప్పించలేరు. దాదాపు అందరి జీవితాల్లో ఇలాంటి అనుభవం ఉంటుంది. మనకు అనుకూలంగా అన్నీ కోరుకుంటాము, కానీ విధి దాని ధర్మం అది పాటిస్తుంది. చేసేది మంచి పని అయి ఉంటే మంచి ఫలితం వచ్చి ఉండేది. చేసేది దొంగతనం, ఒకరు కష్టపడి సంపాదించిన ధనం, బంగారము అయాచితంగా తస్కరించడం ఇదేమి ధర్మకార్యం కాదు. వస్తువుల్ని, ధనాన్ని పోగొట్టుకుని ఏడ్చేవారి హృదయ వ్యధ ఉంటుంది కదా. అందుకే మనం చేస్తున్న పనిని బట్టి మనకు న్యాయం లభిస్తుంది. దేవుడికి అన్నీ తెలుసు, తెలియనిది ఏదీ లేదు. దేనికి ఏ కర్మ ఫలితం ఇవ్వాలో తెలుసు. మనం ఓపికతో ప్రార్థిస్తాము, సరే, అది నిజమే. కానీ ప్రార్థన వెనుక ఆంతర్యం ఏమి జరిగింది అనేది భగవంతుడికి తెలుసు. చీమకు ఆహారం కూడా వేసే భగవంతుడికి మనం చేసే పని తెలియకుండా పోతుందే? భగవంతుని భారం వేసి చేసే ప్రతి పనికి కర్మ ఫలితం ఉండదు. కానీ మనం ఆ పనిని స్వార్థంతో కాకుండా నిష్కామంగా ఫలితం ఆశించకుండా చేయాలి. ఫలితం ఆశించావో మరి దాని కర్మ ఫలితం అనుభవించాలి. అలా కర్మ ఫలితం ఆశించకుండా పనులు భగవంతుడికి అర్పిస్తూ చేస్తుంటే అదే యోగి అంటే. దానికోసం హిమాలయాలకి వెళ్ళనవసరం లేదు, ఋషి వలె తపస్సు అవసరం లేదు. మనం ధర్మ పనులు చేస్తూ ఫలితం ఆశించకుంటే చాలు. ఇదే భగవద్గీత సారము. సర్వే జన సుఖినో భవంతు, లోకా సమస్త సుఖినో భవంతు.